ॐ गजाननाय नमः। ॐ गानाध्याय नमः। ॐ विघ्नराजाय नमः। ॐ विनायकाय नमः। ॐ दैवमात्यै नमः। ॐ द्विमुखाय नमः। ॐ प्रमुखाय नमः। ॐ सुमुखाय नमः। ॐ कृतिने नमः। ॐ सुप्रदीप्ताय नमः। ॐ सुखनिधये नमः। ॐ सुर्वदक्षाय नमः। ॐ सुराविघ्नाय नमः। ॐ महागणाधिपतये नमः। ॐ मान्याय नमः। ॐ महाकालाय नमः। ॐ महाबलाय नमः। ॐ हेरम्बाय नमः। ॐ लम्बदन्तराय नमः। ॐ हस्तग्रीवाय नमः। ॐ प्रौढमाय नमः। ॐ प्रज्ञाय नमः। ॐ प्रमोदाय नमः। ॐ योधकप्रियम्बु नमः। ॐ विष्णुकर्ते नमः। ॐ विष्णुहात्रे नमः। ॐ विष्णुनेत्रे नमः। ॐ विराजपतये नमः। ॐ प्रतये नमः। ॐ वाक्पतये नमः। ॐ शृङ्गारिणे नमः। ॐ अशिवत्तलाय नमः। ॐ शिवप्रियाय नमः। ॐ शीघ्रकारिणे नमः। ॐ शाश्वताय नमः। ॐ बलोजिताय नमः। ॐ बलोद्विदाय नमः। ॐ भक्तनिधये नमः। ॐ भगवम्याय नमः। ॐ भवात्मजाय नमः। ॐ अग्रगामिये नमः। ॐ मन्त्रकृते नमः। ॐ चामिकारप्रभाय नमः। ॐ सर्वाय नमः। ॐ सर्वप्रास्थाने नमः। ॐ सर्वकर्त्रे नमः। ॐ सर्वनेत्रे नमः। ॐ सर्वसिद्धिप्रदाय नमः। ॐ पञ्चहस्ताय नमः। ॐ पार्वतीनन्दाय नमः। ॐ ప్రభవే నమః। ॐ కుమారగువే నమః। ఓం కుంజరాసు చెప్పు, వినపడుతుంది. రంజనాయ నమః। ఓం కాంతిమతే నమః। ఓం ధృతిమతే నమః। ఓం కామినే నమః। ఓం కపిత్తఫలవిదాయ నమః। ఓం బ్రహ్మచారిణే నమః। ఓం బ్రహ్మరూపిణే నమః। ఓం మహోదరాయ నమః। ఓం మహోత్కటాయ నమః। ఓం మహావీరాయ నమః। ఓం మంత్రినే నమః। ఓం అటేటు అని. మంగళేశ్వరాయ నమః। ఎక్కడ? ప్రమదాయ నమః। ఓం జ్యాయాసే నమః। ఓం యక్షకిన్నరే సేవితాయ నమః। ఓం గంగాసుతాయ నమః। ఓం గజనాంగియే నమః। ఓం గంభీర నిదానే నమః। ఓం భటవే నమః। ఓం జ్యోతిష్యే నమః। ఓం అక్రాంత ప్రదచిత్పతవే నమః। ఓం అభిష్టవర్ధాయ నమః। ఓం మంగళప్రాజాయ నమః। ఓం అవ్యక్తరూపాయ నమః। ఓం అక్షోభ్యాయ నమః। ఓం పురాణ పురుషాయ నమః। ఓం పూష్ణే నమః। ఓం పుష్ణతీర్ణో వారణాయ నమః। ఓం అగ్రగణ్యాయ నమః। ఓం అగ్రపూజాయ నమః। ఓం ఉపాకృత పరాక్రమాయ నమః। ఓం సత్యధర్మిణే నమః। ఓం సత్యే నమః। ఓం సదాయ నమః। ఓం సరసంబునిధये నమః। ఓం మహేశాయ నమః। ఓం విషదందాయ నమః। ఓం మంగిర్ కింగిణి మేఖలాయ నమః। ఓం సమస్త దేవమూర్తయే నమః। ఓం సహిష్ణవే నమః। ఓం బ్రహ్మ విద్యావిద్యానుభవే నమః। ఓం జిష్ణవే నమః। ఓం విష్ణుప్రియాయ నమః। ఓం భక్త జీవితాయ నమః। ఓం జిత మన్మదాయ నమః। ఓం ఐశ్వర్యకారణాయ నమః। ఓం సతత్రితౌలతాయ నమః। విష్ణుగత్నే నమః। విశ్వరక్ష విధానతే నమః। ఓం కళ్యాణ గురువే నమః। ఓం ఉన్మదవేశాయ నమః। ఓం పరజనీనే నమః। ఓం సమస్తజల దారాయ నమః। ఓం సర్వ విశ్వేశ్వరాయ నమః। ఓం విఘ్నేశ్వరాయ నమః। ఓం మహాగణాధిపతయే నమః. గణేశాయ నమః పాదో పూజయామి। ఏకదంతాయ నమః గుల్ఫం పూజయామి। శూర్పకర్ణాయ నమః జానుని పూజయామి। విఘ్నరాజాయ నమః జంగౌ పూజయామి। అంగవాహనాయ నమః ఊరుం పూజయామి। హేరంబాయ నమః కటిం పూజయామి। లంబోదరాయ నమః ఉదరం పూజయామి। గణానాదాయ నమః నాభిం పూజయామి। గణేశాయ నమః హృదయం పూజయామి। స్థూలకంఠాయ నమః కంఠం పూజయామి। స్కందగ్రజాయ నమః స్కందౌ పూజయామి। పాశహస్తాయ నమః హస్తౌ పూజయామి। గణవక్రాయణాయ నమః వక్రం పూజయామి। విఘ్నహాత్రేయ నమః నేత్రం పూజయామి। శూర్పకన్యాయ నమః కర్ణం పూజయామి। బాలచంద్రాయ నమః లలాటం పూజయామి। సర్వేష్టాయ నమః శిరం పూజయామి। విఘ్నరాజాయ నమః సర్వాణ్యంగాని పూజయామి। సుముఖాయ నమః మాచిపత్రం పూజయామి। గణాధిపాయ నమః బ్రహ్మ శ్రీపత్రం పూజయామి। ఉమాకృపత్రాయ నమః బిలోపత్రం పూజయామి। గజాననాయ నమః దుర్మాయుగ్మం పూజయామి। హారసునయే నమః దత్తూరం పత్రం పూజయామి। లంబోదరాయ నమః బదరిపత్రం పూజయామి। గుహ గ్రజాయ నమః ఆపమర్గం పత్రం పూజయామి। గజకర్ణాయ నమః తులసిపత్రం పూజయామి। ఏకదంతాయ నమః చూతపత్రం పూజయామి। వికటనాయ నమః కరవిహారపత్రం పూజయామి। భిన్నదంతాయ నమః విష్ణుకాంతం పత్రం పూజయామి। వటవేనయే దామిడి పత్రం పూజయామి। సర్వేశ్వరాయ నమః దేవదారు పత్రం పూజయామి। పాలచంద్రాయ నమః మరొక పత్రం పూజయామి। హేరంబాయ నమః సింధువార పత్రం పూజయామి। శూర్పకర్ణాయ నమః జాజిపత్రం పూజయామి। సురాగ్రజాయ నమః గండికి పత్రం పూజయామి। ఇభవక్తాయ నమః శమిపత్రం పూజయామి। వినాయకాయ నమః అశ్వత్థపత్రం పూజయామి। సురసేవ్యాయ నమః అర్జునపత్రం పూజయామి। కపిలాయ నమః అర్కపత్రం పూజయామి। శ్రీ గణేశ్వర నమః ఏకవిశాంతపత్రాన్ని పూజయామి. తులసి తీసుకురాలి, పెట్టలే. ఇలా రాలేదా?